มันสามารถรับน้ำหนักของปริมาตรของน้ำได้ บ่แตก บ่หยัง บ่แตก คืออยู่นี่เฮ็ดมาก็บ่แตกนี่ จักปีแล้วครับนี่ เฮ็ดมานี่เข้าปีสอง เข้าปีที่สองแล้ว ถ้าบ่อแบบนี้นะครับ เขาเอิ้นว่าบ่อลอยเนาะ บ่อลอย ครับ บ่อลอยของผมนี่สามารถเลี้ยงได้แบบสองระบบ ระบบใหม่ๆ อุ่นๆ อยู่นี่เนาะ กำลังฮิตกันแบบไบโอฟอก ไบโอฟอก ครับ ไบโอฟอกก็คือการเลี้ยงแบบใส่จุลินทรีย์มาสลายขี้ปลา โดยบ่ได้เปลี่ยนถ่ายน้ำดุ โอ้ รอบหนึ่งนี่ สมมุติว่าเฮาเลี้ยง 3 เดือนนี่ ครับ บ่ต้องเปลี่ยนน้ำก็ได้ ถ้าเลี้ยงแบบไบโอฟอกนะครับ โอ้ เฮาแค่ว่าคันน้ำมันบก เฮาก็เติมน้ำเข้าไป ครับ แต่ว่าวิธีการเฮาต้องเติมจุลินทรีย์ แล้วก็ใส่ระบบเติมอากาศลงไป เติมอากาศ มันก็สิทำให้น้ำนี่ขยับตัวอยู่ตลอด ครับ เนาะ บุบบับบุบบับเนาะ มันก็สิ เพราะว่าเฮาเติมอากาศลงไปในน้ำเนาะ น้ำมันก็สิบุ่นเนาะ บุบบับบุบบับนะครับ เฮ็ดให้ปลานี่ใหญ่ไวแบบนั้นนะครับ ใหญ่ไว ครับผมครับ แต่ว่าข้อเสียมันก็คือค่าไฟ ถ้าเฮาเฮ็ดแบบใช้พลังงานแสงนี่ ผมว่าโอเคเลยระบบนี้นะครับ ใส่พลังงานแสงอาทิตย์ ตอบโจทย์แน่นอน แต่ว่าต้นทุนที่แรกมันอาจจะสูงแน่ เพราะว่าระบบไบโอฟอกนี่มันก็สิเป็นระบบที่ว่าเซ็นเซอร์เบิดนะครับ ถ้าเลี้ยงแบบเต็มรูปแบบ